దగ్గు సిరప్ తాగి 17 మంది పిల్లలు మధ్యప్రదేశ్లోనే చనిపోయారు. కిడ్నీలు, లివర్ ఫెయిల్ అయిపోయి. అందులోని డిఈజీ డైఎథైల్ గ్లైకాల్ అనేటువంటి ఒక విష పదార్థం అనేది దగ్గు సిరప్లో ఇంక్లూడ్ చేస్తున్నారు తొందరగా తగ్గిపోవడం కోసం అని చెప్పేసి. ఇది ప్రత్యేకంగా ఒక 2 బ్రాండ్లో తేలింది, కోల్డ్ రిఫ్ అండ్ నెక్స్ట్రో డిఎస్. సో ఈ దగ్గు సిరప్ల పేర్లు గుర్తించుకోండి. ఇవే కాదు, మార్కెట్లో ఏ దగ్గు సిరప్లు అయినా కూడాను పిల్లలకి 2 సంవత్సరాల లోపల పిల్లలకి మాత్రం ఇవ్వద్దు. ఎందుకంటే ఖచ్చితంగా అందులో డెక్స్ట్రోమెథోసోన్, డైఎథైల్ గ్లైకాల్ లాంటి విష పదార్థాలు లాంటివి ఇట్లాంటివి చాలానే ఉంటాయి. అవి పిల్లలు 2 సంవత్సరాల లోపల పిల్లలకి ఏంటంటే వాళ్ళకి ఆ లోపల అంతగా కిడ్నీలు, లివర్స్ ఇవన్నీ మెచ్యూరిటీగా డెవలప్ అయి ఉండవు కాబట్టి వాళ్ళ బాడీ శరీరతత్వం అనేది తట్టుకోలేదు. చిన్నపిల్లలే అనే కాదు, పెద్దవాళ్ళు కూడా ఇది వాడకపోవడమే మంచిది. చిన్నపిల్లలకి ఆయుర్వేదిక్లో మీకు అద్భుతమైనటువంటి ఔషధ చిట్కా అనేది నేను చెప్తాను. ఆయుర్వేదిక్లో మీకు అన్ని ఆయుర్వేదిక్ అంగడి షాపుల్లో కూడా మీకు దొరుకుతుంది. ఆయుర్వేదంలో చిన్నపిల్లలకి సీతోఫలాది చూర్ణం అని ఒకటి ఉంటుందండి. సీతోఫలాది చూర్ణము పొడి. ఆ పొడి అనేది మీకు ఎక్కడైనా దొరికింది అంటే తెచ్చుకొని చిన్నపిల్లలు, సంవత్సరం లోపల పిల్లలు అనుకోండి, ఒక 1/2 టీ స్పూన్ చాలు. 1/2 టీ స్పూన్ కంటే ఇంకా తక్కువ, లేదంటే 2 వేళ్ళ మధ్యలో ఎంత వస్తే అంత తీసుకొని దానికి చిన్న తేనెని మిక్స్ చేసేసి పిల్లల చేత నాకించండి. అది సంవత్సరం లోపల పిల్లలకి కావచ్చు, 6 సంవత్సరాల లోపల పిల్లలు అవ్వచ్చు. సంవత్సరం దాటింది అనుకోండి, ఇంకొంచెం ఎక్కువ తీసుకోండి. ఓకే, ఫస్ట్ 2 చేతుల పరిమాణంలో ఎంత వస్తే అంత. సో ఇది సీతోఫలాది చూర్ణం బాగా గుర్తుపెట్టుకోండి. అలాగే ఇంకొక ఔషధం కూడా చెప్తున్నాను. అగస్త్య మహర్షి ఔషధం అని చెప్పేసి ఇంతకుముందు నేను ఒక వీడియో చేశాను. అగస్త్య రసాయనం, అది పేస్ట్లా ఉంటుంది, ఒక బ్లాక్ పేస్ట్లా ఉంటుంది. అది చిన్న 1/2 టీ స్పూన్ నాలుగు మీద పెట్టి పిల్లలకి నాకిస్తే సరిపోతుంది. సరే, నేను షాపుకి వెళ్ళి కొనుక్కునేంత సమయం నాకు లేదు, ఇంటిలోనే ఏదైనా గృహ చిట్కా చెప్పండి అని అంటే ఏమీ లేదు. మీ ఇంటి ముందు తులసి చెట్టు ఉంటే తులసి ఆకులు ఒక 4-5 తెచ్చుకొని బాగా దంచి ఒక టీ గ్లాస్ వాటర్లో మరగబెట్టుకొని చల్లారిన తర్వాత ఒక చిటికెడు తేనె కలపండి. కలిపి ఒక చిన్న చిటికెడు పసుపు, 2 వేల పరిమాణంలో కంటే తక్కువ పసుపు వేసి దాన్ని పిల్లలకి తాగించండి. మీకు ఎక్సలెంట్ రిజల్ట్ వస్తుంది. ఏ దగ్గు మందు కూడా సరిపోదు. ప్లస్ దీనివల్ల ఏంటంటే మీకు దగ్గు ఇన్ఫెక్షన్ మాత్రమే కాదు, పిల్లలతో వాళ్ళకి ఇమ్యూనిటీ పరంగా కూడా అది హెల్ప్ అవుతుంది కదా. ఓకే, మీరు దగ్గు గురించి మీరు తాగొచ్చు, కానీ పిల్లల ఎదుగుదలకు, ఇంప్రూవ్మెంట్కి, బ్రెయిన్ ఇంప్రూవ్మెంట్కి, బాడీ ఇంప్రూవ్మెంట్కి అన్ని విధాలుగా ఈ చిట్కా అనేది అయితే మీకు హెల్ప్ అవుతుంది. సో ఈ 3 గుర్తుపెట్టుకోండి: సీతోఫలాది చూర్ణం, అగస్త్య రసాయనం, అలాగే తులసి కషాయం. ఈ 3 కూడా పిల్లలకి ఎక్సలెంట్గా పనిచేస్తాయి. ఇంకా చాలా మెడిసిన్స్ ఉన్నాయి. ఇవి వాడినా కూడా మీకు పిల్లలకి రిలీఫ్ రావట్లేదంటే ఖచ్చితంగా ఆయుర్వేద వైద్యుని సంప్రదించండి. మీ దగ్గరలో ఉన్నటువంటి ఆయుర్వేద వైద్యుని ఖచ్చితంగా మీకు మంచి సలహా అయితే మీకు ఇస్తారు. చల్లగాలిలో అస్సలు తీసుకువెళ్ళకండి. జలుబు, దగ్గు ఉన్నటువంటి ఆ 2-3 రోజుల గురును చల్లగాలి అసలు తిప్పవద్దు. అవసరం అనుకుంటే చిన్న ఆవిరి అనేది పెట్టండి. విక్స్ ఇట్లాంటివి ఏవి కాకుండా ఆవిరి ఎట్లా పడతామంటే, మీరు ఒక గిన్నెలోని ఆ వాటర్ అనేది బాగా మరిగించుకొని అందులో చిన్న చిటికెడు జండు బాంబు లాంటిది ఏదైనా వేసి ఆవిరి అనేది చెయ్యికి తగలాలి. ఈ చెయ్యి ఉంది కదా, ఈ ఎరి చెయ్యి ఆవిరి మీద ఇట్లా పెట్టి ఇట్లా 1 నిమిషం ఉండించి దాన్ని ముఖానికి, ఫేస్కి, బేబీకి ఎలా ఆనించాలి. బేబీ ఫేసు ఆవిరికి ఎదురుగా పెట్టకూడదు. ఈ చేతిని ఇలా పెట్టి దీన్ని 1 నిమిషం ఉంచిన తర్వాత ఈ చెయ్యిని ఇలా బేబీకి ఎట్లా రాయాలి. సో ఇది ప్రాసెస్.